อร่อยมากค่ะHow the people, I mean the society, come to concern with this farm. That's why I said that it's supposed to be is as the knowledge center for the all people to come and visit and to get the knowledge from this farm. For example, and we don't want to say that it's a just sufficient farm, something like that, because we have got also.The animal farm, small animal farm there for hen, ducks or something like that. Even the beautiful one is for the children when we come here. We have got the beautiful rabbits, no? So that's why I said, so can do it so many things.ที่บ้านใหม่ของแม่นะฮะตำบลลูกสวรรค์อำเภอละคำใต้จังหวัดพะเยาฮะก็มาจากผู้ว่าการอำเภอละคำใต้ผ่านโรงพยาบาลละคำใต้มาอีกประมาณ10กิโลเมตรนะฮะท่านทางซ้ายมือนะครับท่านก็จะเห็นมอลเบอรี่นะฮะสวนมอลเบอรี่เลอกองแลนะฮะเลอกองแลนะครับซึ่งที่นี่นะครับวันนี้นะฮะท่านเจ้าของสถานที่นะครับท่านสุชาติสุวรรณการนะครับท่านอดีตรองผู้ว่าราชการจังหวัดพัทลุงนะฮะท่านได้ต้อนรับนะครับแขกผู้มีเกียรติสำคัญหลายท่านนะครับโดยเฉพาะเป็นพี่น้องชาวนักท่องเที่ยวชาวต่างชาตินะฮะมาเยี่ยมสวนมอลเบอรี่เลยกองแลครับเป็นสวนมอลเบอรี่นะฮะที่สดๆนะครับที่ช่วงนี้กำลังออกผลอยู่นะฮะออกผลสีดำสีม่วงนะฮะซึ่งเวลาเรากินละอร่อยมากนะฮะแล้วก็ประกอบด้วยสรรพคุณด้านการดูแลสุขภาพตัวเองครับวันนี้ท่านชูชาติสุวรรณการนะครับเจ้าของสวนมอลเบอรี่เลยกองแลนี่ก็ได้ต้อนรับนักท่องเที่ยวและก็แขกสำคัญนะครับมาชมสวนแล้วก็มารับประทานอาหารที่เป็นผลผลิตจากมอนตัวนะฮะแล้วก็ที่นี่ก็ยังมีผลิตภัณฑ์นะครับซึ่งถ่ายรูปมาจากมอนและก็ใบมอนทุกส่วนของมอนสามารถเป็นผลิตภัณฑ์ในมอนเลยนะครับเราไปฟังท่านสุชาติแล้วก็ได้ต้อนรับแขกผู้มีเกียรติวันนี้กันดีกว่านะครับไปมาแล้วครับSo that's why I will explain to you. Because there is a mulberry garden here. It's next to the road and easy to come. So we invite just for all the foreigners to come and see. But this one, I have seen from New Zealand before. Mm-hmm. It's a style like this, the garden style like this. That one is an apple. No? They planted apple, that's why I plant mulberry.So what is your idea when you see the mulberry garden here? What do you think, the idea or the plant? I think this is beautiful. And I like the branch. They look so healthy and clean. And when I taste the fruit, delicious. You feel, you can taste it's a high quality fruit. And I come from Norway too. And Norway is very professional in farming. And one of the reasons is because...The soil in Norway is so sad. Yeah, that's yeah. why to make anything in Norway, you need to be professional. Yeah. So especially here, we make the organic farm. Yes. So it's not easy to get here in Thailand also. So concerning about an organic farm. You need to do something good because it's so high quality anyway. Yeah, yeah. Take it, pick it. Take it, okay. Yeah. And pick it. So, How time we take a taste yeah. of this mulberry? Mm-hmm. Mm. So how the taste? Sweet. Tastes right. very good. Tastes very sweet too. So this one, no, that's why I said, in Thailand we also plant it in mulberry. Mm. But this one is supposed to be...special place for all the people here to come and visit.
Yeah, so believe, we will come. I believe you're gonna have many good customer here and visit. Not only to buy, but come and looking this lovely farm. Yeah, because we try to make it as what we say that the knowledge center. Mm. Also, the experience is important more in everything, I think. Yeah. It's put this one is a take out. This is more bigger than I tasted before. Right. All these guys. Yeah. You live one more day if you visit you. I call a product like this in my country. Mm-hmm. Superfood. Oh, I see. Because it's the same family like blueberry. Yeah. So this one I just explain to you something, no? But after we take the fruits, so we will make as a juice. 26% juice and a concentrate juice, that means 48. Mm-hmm. And after that, we make it so many products come from the Manbori. Mm-hmm. Just for cosmetic also, it's a new products, that's mean cosmetic. Soap, fashion soap, lotion, short scarf. You try already by yourself to sure not get blue? Yeah! So that's why. I believe you, of course. I'm joking. So that's why I said we can do so many things concerning about Manbori. That's why I call it superfood in my country. Because it has oxidant and many vitamins normally not correct. Get easy. Correct. Superfood. Superfood. You know the future. Mm-hmm. One clean farm like this. So much everywhere in the world. Yeah. This is gonna be a success. Correct. It's because I love to visit here sometime. I've been here before, but today I come. I don't expect to see you, but I visit because I like to eat this mulberry and drink this juice he make. And I think this is a very lovely place. You get good feeling. You get you get everything. Matcha, like one chao. เจ้านี่ครั้งแรกเลยเจ้าตื่นเต้นสวนสวยมากเลยครับที่นี่ก็คือว่าเป็นแหล่งเรียนรู้เกี่ยวกับเกษตรและอาหารปลอดภัยของตำบลนุกสุวรรณแฮมตี้1ที่ได้ศึกษามาก็คงจะเป็นเกี่ยวกับมันบุรีนี่ก็จะช่วยคือสุขภาพของเขาดีหลายๆด้านนะครับเพราะว่าร่างกายต่างๆและเป็นออร์แกนิกของตำบลดงสวนที่สามารถนำไอ้มันบรีเนี่ยไปช่วยคือกับพ่อแม่พี่น้องและแขกหรือว่านักท่องเที่ยวต่างๆได้มาแวะชมว่าออร์แกนิกของจุดๆนี้นะครับมันเป็นจะได้ออร์แกนิกจุดๆนี้คือมันจะเขาจะปลอดภัยจากไอเกี่ยวกับสารตกค้างนะครับออร์แกนิกจุดนี้ปลอดภัยจากสารตกค้างเขาจะมีไอเจ้าหน้าที่คอยจะบริการตลอดการคือการเรียนรู้ว่าไอออร์แกนิกหรือว่าอาหารปลอดภัยเกี่ยวกับสารตกค้างของไอในตำบลดงสุวรรณของเขานี่จะบ่มีกับในตัวนี้ก็จะได้ช่วยส่งเสริมนะครับคือเกษตรกรในดูแลเกี่ยวกับสุขภาพว่าการที่เขามีออร์แกนิกและเขาจะขยายพื้นที่ไปเรื่อยๆเพราะถึงวันนี้ปัญหาเกี่ยวกับไอด้านสุขภาพเป็นเรื่องที่สำคัญนะครับเพราะว่าสารตกค้างนี่จะทำให้ร่างกายเขามันเป็นโรคได้หลายๆโรคนะครับฉะนั้นเขาก็ต้องดูแลสุขภาพไว้ก่อนนะครับถือว่าจุดนี้เป็นจุดที่สามารถรองรับไอ้กับนักท่องเที่ยวหรือว่าคือคนที่มาชมหรือว่ามาศึกษาดูงานได้เลยว่าในจุดของเกษตรมันบรีเขาจะมีทั้งอาหารปลอดภัยหรือว่าเกี่ยวกับการแปรรูปต่างๆคือต่อยอดจากมันบรีนี่เป็นประเภทของไอศครีมก็ได้นะครับแล้วก็เป็นครีมไอสบู่หรือว่าเป็นครีมตีคัดผิวต่างๆจากมันบรีนี่ครับเขาจะต่อยอดไปเรื่อยๆเพราะทุกอย่างนี่เขาจะมีส่วนผสมของมันบรีทุกอย่างนะครับถือว่ามันบรีในจุดนี้เป็นจุดที่สำคัญของไอการเรียนรู้เกี่ยวกับเกษตรปลอดภัยและอาหารปลอดภัยของตำบลสวนครับผมThank you.
one. Oh, the fresh one. Oh, yeah. And this is the fresh one. Okay. From here, that's this is this is the gift here. The contributions for the special one is a gift box. Is this the jam or is this? No, no, the jam is a concentrate one. Oh, it's a concentrate. Oh, okay. Yeah. Okay. And this one, the common one. You can see the percentage of the mulberry one. Even in Singha, they made also. But that one, they use only 16%. Yeah, 26. Oh. And this one, concentrate one, is 48%, but ready to drink. Fresh one, this one in the Thai Swedish. Thai Swedish is the fruit. The middle one, small one.ผลิตภัณฑ์นะคะซึ่งเป็นผลิตภัณฑ์ต่อยอดจากมาร์เบอรี่นะคะขออนุญาตแนะนำตัวแรกก่อนนะคะอันนี้เป็นเกลือสปาขัดผิวค่ะมาร์เบอรี่ซอสสปาซอสนะคะซึ่งใช้ผลมาร์เบอรี่เป็นตัวช่วยในเรื่องการผัดเซลล์ผิวนะคะทำให้ผิวขาวขึ้นนะคะแล้วก็มีกลิ่นหอมกลิ่นอ่อนหอมอ่อนๆของดอกกุหลาบนะคะหลังจากที่เราใช้สปาของเกลือแล้วนะคะใช้ขัดผิวแล้วเนี่ยก็จะใช้โลชั่นทาทับนะคะโลชั่นนี่จะเป็นเนื้อบางเบาซึ่งสกัดจากผลมาร์เบอรี่เช่นกันนะคะขออนุญาตแนะนำราคาไปเลยแล้วกันนะคะสบู่โลชั่นแบบนี้ก็จะราคา229 บาทนะคะแล้วก็เกลือขัดผิวมาร์เบอรี่นี่249 บาทค่ะเริ่มจากข้างบนนะคะฝั่งนี้จะเป็นสบู่ล้างหน้านะคะสบู่ล้างหน้าเนี่ยก็จะใช้ใบมาร์เบอรี่นะคะไปสกัดในกรณีที่คนที่ผิวแห้งทั้งผิวธรรมดามีริ้วรอยนะคะแล้วก็ต้องการที่ทำให้ใบหน้าสว่างใสแล้วก็ลดความมันบนใบหน้าได้ใช้ใบนะคะแล้วก็มีจับผลนะคะผลนี่ก็มี2 อย่างก็คือจากใบและจากผลจากผลนี่ก็คือกรณีคนที่ต้องการลดกระนะคะกระฝ้าแล้วก็จุดด่างดำบนใบหน้านะคะแล้วก็สบู่จะมีคู่กับโลชั่นนะคะโลชั่นนี่ก็จะมีจากเมื่อกี้แนะนำเรื่องผลไปแล้วนะคะก็จะมีจากใบเช่นกันนะคะคู่นี้ค่ะคู่นี้ก็คือจากใบนะคะสีเขียวนะคะสีเขียวนี่ก็จะจากใบกรณีคนที่ผิวแห้งนะคะนี่สบู่ล้างหน้าแล้วก็มาถึงตรงกลางนี่ก็จะเป็นแชมพูนะคะเป็นแชมพูสมุนไพรที่มีกลิ่นหอมอ่อนๆแล้วก็ผสมมาร์เบอรี่เข้าไปนะคะเพื่อจะช่วยในเรื่องทำให้ผมโด่งดำนะคะแล้วก็ลดอาการผมร่วงและคันหนังศีรษะได้ดีค่ะแล้วก็เหมาะสำหรับผู้ที่สระผมบ่อยนะคะราคา200ขอโทษ189 บาทนะคะข้างบนนะคะฝั่งนี้ก็จะเป็นสบู่อาบน้ำค่ะสบู่อาบน้ำเนี่ยก็จะมีกลิ่นกุหลาบหอมนะคะแล้วก็ใช้ทั้งผลทั้งใบนะคะผสมไปในสกัดและผสมไปในสบู่ค่ะแล้วก็จะมีกลิ่นหอมอ่อนๆของดอกกุหลาบนะคะจะหอมมากหอมแล้วก็เราได้ทำเป็นกิฟต์เซตนะคะกรณีที่ท่านใดต้องการจะนำไปเป็นของฝากหรือของขวัญในเซตก็จะมีสบู่ล้างหน้าสบู่อาบน้ำโลชั่นแล้วก็เกลือสปาขัดผิวค่ะเซตนี้ก็จะ999 บาทนะคะท่านใดที่สนใจผลิตภัณฑ์ที่ใช้สารสกัดจากมาร์เบอรี่สามารถมาแวะได้ที่มาร์เบอรี่เลยกองแลนะคะแล้วก็สามารถที่จะมาทดลองใช้ได้ค่ะมีผลิตภัณฑ์ที่ให้ทุกท่านได้ลองใช้นะคะเป็นเค้กค่ะช่วงนี้ก็จะมีเค้กมาร์เบอรี่นะคะเป็นหน้ามาร์เบอรี่นะคะแล้วก็เป็น
ข้างในเป็นเค้กมัลเบอรี่แต่ว่าหน้ามะพร้าวอ่อนนะคะแล้วก็มีเค้กช็อกโกแลตอัลมอนด์นะคะแล้วก็อีกอันที่เพิ่มมาในช่วงนี้ก็คือไอศครีมนะคะค่ะช่วงนี้ก็จะขออนุญาตแนะนำไอศครีมนะคะก็จะมีอยู่ประมาณ 5-6 รสนะคะช่วงนี้ตามฤดูกาลนะคะท่านใดที่ชอบเปรี้ยวหน่อยนะคะก็แนะนำเชอร์เบทค่ะเชอร์เบทนี่ก็จะเป็นรสชาติที่ออกเปรี้ยวหวานนิดๆนะคะเราจะไม่เน้นหวานมากแล้วก็ช่วงนี้มะม่วงน้ำดอกไม้เริ่มสุกแล้วนะคะก็ใช้มาร์เบอรี่มาผสมกับมะม่วงสุกนะคะเพื่อเพิ่มรสชาติ อีกแนวนึงนะคะแล้วก็ท่านใดที่ชอบทุเรียนนะคะช่วงนี้จะมีทุเรียนที่ออกมานอกฤดูกาลเราใช้ทุเรียนแบบเนื้อทุเรียนมาปั่นนะคะไม่ใช้แต่งกลิ่นแต่งสีนะคะใช้เนื้อทุเรียนจริงๆนะคะแล้วก็อีกอันหนึ่งที่ช่วงนี้ เริ่มมีแล้วก็คือสตรอเบอรี่ค่ะท่านใดที่ชอบสตรอเบอรี่ก็จะมีสตรอเบอรี่ผสมมาร์เบอรี่ค่ะรสชาติก็จะออกเปรี้ยวนิดๆค่ะเปรี้ยวหวานค่ะอันนี้ก็จะเป็นรสชาติของผสมสตรอเบอรี่นะคะก็จะมีมาร์เบอรี่เชื่อมด้านหน้าข้างในก็จะเป็นมาร์เบอรี่ผสมสตรอเบอรี่ค่ะรสชาติก็จะออกหวานมันเปรี้ยวค่ะอยู่หลากหลายรสค่ะแต่ว่าจะเป็นผลไม้ตามฤดูกาลด้วยท่านใดที่ผ่านมาทางนี้ร้อนก็แวะชิมไอศครีมได้นะคะขออนุญาตแนะนำนะคะอันนี้เป็นน้ำมาร์เบอรี่พันมิลลิกรัมนะคะพันซีซีนะคะพันซีซีนี่ก็จะเป็นขวดใหญ่สุดของที่ร้านเรานะคะแล้วก็เป็นแบบเก็บได้นานนะคะเป็นแบบเก็บได้นานถ้าเกิดว่าต้องการให้มีรสชาติก็ให้แช่ในตู้เย็นนะคะอันนี้เป็น500ซีซีค่ะขวดข้างบนก็จะ400บาทนะคะนี่200บาทแล้วก็จะมีขวดแบบนี้นะคะแบบนี้ก็จะเป็นขวด50บาทนะคะส่วนมัลเบอรี่ชนิดเข้มข้นก็จะเป็นแบบดื่มตอนก่อนนอนนะคะเพื่อช่วยในเรื่องของผิวพรรณแล้วก็การขับถ่ายนะคะขวดนี้ก็จะเพิ่มรสชาติก็จะแนะนำให้ใส่ในตู้เย็นนะคะรสชาติก็จะดียิ่งขึ้นส่วนขนมกรุบกรอบช่วงนี้ก็จะมีก็คือเป็นปั้น10ไส้ไก่นะคะคือเดิมเนี่ยจะมีอยู่2ไส้ก็คือไส้ปลากับไส้กุ้งตอนนี้มีไส้ไก่มาเพิ่มนะคะท่านใดที่ชอบทานปั้น10นะคะเชิญเลยนะคะแล้วก็อีกอันนึงซึ่งทำมาใหม่นะคะทำมาใหม่แล้วก็รสชาติเน้นหวานน้อยแต่ว่าออกมันนะคะจะออกเพราะว่าจะใช้กะทิที่แบบว่าคั้นสดๆนะคะรสชาติก็จะอร่อยหอมหวานมันนะคะแล้วก็เก็บได อย่างน้อยก็ประมาณอาทิตย์นึงเพราะว่าเราไม่ได้ใส่สารกันบูดนะคะค่ะขออนุญาตแนะนำอีกอันนึงนะคะเป็นบุ้นเย็นนะคะสีม่วงนี่ก็จะเป็นผลนะคะซึ่งผลนี้ค่ะเราคั้นได้น้ำมาทำสีม่วงนะคะแล้วก็ส่วนสีเขียวนี่ก็คือจากใบนะคะจากใบส่วนนี้เรามาคั้นทำบุ้นเย็นนะคะแล้วก็รสชาติก็จะไม่หวานมากนะคะช่วงนี้ผลสุกค่อนข้างที่จะลูกใหญ่นะคะแล้วก็ค่อนข้างหวานฉ่ำนะคะท่านใดที่ผ่านไปผ่านมาแวะมาช่วงนี้นะคะจะเห็นว่าช่วงนี้ลูกมันจะโตมากนะคะลูกโตแล้วก็ผลก็จะหวานฉ่ำเลยนะคะจะเก็บสดทุกวันค่ะท่านใดที่ชอบทานผลมาร์เบอรี่สดเชิญแวะได้เลยนะคะค่ะก็ขออนุญาตนะคะท่านใดที่ผ่านมาทางเส้นทางนี้นะคะก็ขออนุญาตเชิญแวะที่มาร์เบอรี่เลอกองแลนะคะตอนนี้ทางร้านของเราก็มีบริการอาหารจานเดียวนะคะซึ่งใช้ผลิตภัณฑ์จากมาร์เบอรี่นะคะมาเป็นตัวทำให้รสชาติมีอาหารมากยิ่งขึ้นยกตัวอย่างค่ะอย่างตอนนี้ที่ลูกค้ามักจะสั่งก็คือราดหน้ามาร์เบอรี่นะคะเส้นก๋วยเตี๋ยวเนี่ยนะคะเราจะมีการคลุกกับน้ำมาร์เบอรี่ก่อนเพื่อให้มีรสชาติและหลังจากนั้นก็จะมีการผัดยอดมาร์เบอรี่นะคะแล้วก็ผลเพื่อที่จะทำน้ำราดเพื่อที่จะให้มีรสชาติมันออกเปรี้ยวหวานนิดๆค่ะแล้วก็ใช้แทนคะน้านะคะยอดมาร์เบอรี่ซึ่งมีประโยชน์
มีสรรพคุณหลายอย่างแล้วก็อร่อยด้วยค่ะอย่างอื่นก็จะมีก็เช่นเป็นก๋วยเตี๋ยวต้มยำนะคะหมูเด้งยอดมาร์เบอรี่มีอาหารสำหรับเด็กๆก็คือปีกไก่นะคะปีกไก่เนี่ยก็จะเป็นปีกไก่หมักน้ำมาร์เบอรี่แล้วก็เอามาทอดกรอบนะคะจะกรอบนอกนุ่มในแล้วก็มีไข่เจียวปูแล้วก็มียำมาร์เบอรี่แซ่บๆนะคะท่านใดที่แบบว่าต้องการรสชาติที่แบบว่าจี๊ดจ๊าดหน่อยก็จะมีน้ำยำน้ำยำยำรสชาติมันจะค่อนข้างที่จะกินแล้วจะมีความรู้สึกว่าหายง่วงหน่อยนะคะก็คือรสชาติของยำมาร์เบอรี่นะคะแล้วก็อีกอันนึงก็คือสลัดมาร์เบอรี่ค่ะสลัดมาร์เบอรี่นี่น้ำยำทางร้านเราก็จะปรุงเองนะคะปรุงเองแล้วก็เป็นรสชาติเฉพาะตัวของร้านที่นี่ก็คือใช้น้ำมาร์เบอรี่เป็นตัวคุกผสมกับน้ำราดน้ำที่ใช้ในการผสมทำสลัดรสชาติก็จะเปรี้ยวหวานนิดๆค่ะอร่อยนะคะทุกท่านที่มีโอกาสผ่านมาทางนี้นะคะก็เชิญแวะได้ค่ะมีอาหารหลากหลายนะคะแล้วก็บางอันอาจจะไม่ได้มีอยู่ในเมนูแต่ถ้าทุกท่านผ่านมาทางนี้ก็เชิญแวะค่ะขออนุญาตแนะนำในเรื่องของว่าผลมาร์เบอรี่กับยอดมาร์เบอรี่สามารถทำต่อยอดได้ยังไงบ้างนะคะอย่างที่เห็นก็คือเป็นขนมจีนค่ะที่เป็นสีเขียวเนี่ยก็คือเราใช้จากใบอ่อนนะคะเป็นใบที่3ที่4มาทำเป็นขนมจีนจากใบนะคะแล้วก็ส่วนที่เป็นผลสุกค่ะผลสุกที่มันสุกอย่างเงี้ยสีมันจะค่อนข้างชัดเจนนะคะจะเป็นสีม่วงเข้มๆเราก็เอามาทำเป็นขนมจีนอบแห้งซึ่งเก็บไว้ได้นานนะคะแล้วก็สะดวกในการเก็บด้วยนะคะแล้วก็ที่สำคัญคืออร่อยค่ะใครที่ชอบยำขนมจีนนะคะจะเห็นว่าขนมจีนจากใบและผลเนี่ยเอาไปยำนะคะยำขนมจีนเนี่ยจะรสชาติดีมากแต่ว่าท่านใดที่ผ่านมาทางนี้ก็ลองมาแวะชิมยำขนมจีนมาร์เบอรี่ดูก็ได้นะคะคือเราจะใช้เส้นจะเส้นขนมจีนอบแห้งนะคะจะเป็นจากใบหรือจากผลเวลาเอามาใส่น้ำยำเนี่ยเราก็จะใส่ผลมาร์เบอรี่ลงไปด้วยนะคะสำหรับยอดค่ะยอดอ่อนของมาร์เบอรี่เนี่ยเราก็จะใช้แทนคะน้าหรือว่าแทนผักบุ้งในกรณีที่ทำเป็นก๋วยเตี๋ยวหรือทำเป็นราดหน้าแล้วก็ยอดใบที่3ที่4เนี่ยเราสามารถที่จะเอามาตากแห้งนะคะมาคั่วแล้วตากแห้งแล้วก็ทำเป็นชาชงดื่มและมีประโยชน์ต่อร่างกายหลายอย่างเลยนะคะอีกอันนึงก็คือว่าท่านใดที่ชอบเป็นผัดเหมือนผัดผักบุ้งไฟแดงแล้วก็ใช้ยอดมาร์เบอรี่เนี่ยค่ะมาผัดโดยใส่ให้มีรสชาตินิดนึงก็คือใส่เต้าเจี้ยวลงไปนิดนึงจะได้รสชาติที่ดีเยี่ยมค่ะทานกับข้าวต้มตอนเช้าอร่อยมากเลยค่ะมาที่จะมาแวะดูผลิตภัณฑ์หลายอย่างของสวนเรือนตรงแลได้นะคะจะเห็นว่ามีทั้งขนมจีนมีทั้งวุ้นเย็นวุ้นเย็นก็ทำจากผลจากใบค่ะแล้วก็มีไอศกรีมมีไอศกรีมมีขนมเค้กค่ะแล้วก็มีปั้นสิบมีทองม้วนนะคะแล้วก็ที่ล่าสุดนี่ที่ทำออกมาก็คือคุกกี้มาร์เบอรี่ค่ะเราใช้มาร์เบอรี่ไปผสมในกรณีที่เราทำคุกกี้สดแล้วก็ทำเป็นวันต่อวันค่ะได้รสชาติไปอีกอย่างนึงเพราะว่าในผลมาร์เบอรี่เนี่ยนอกจากมันจะมีในลูกสุกเนี่ยค่ะมันจะมีประโยชน์แล้วเนี่ยที่สำคัญก็คือมันมีกากใยอยู่เยอะนะคะกรณีที่ท่านใดที่ชอบคุกกี้ธัญพืชสามารถมาแวะชิมคุกกี้ที่เรือกงแลได้นะคะขออนุญาตแนะนำอาหารนะคะอันแรกก็คือสลัดมาร์เบอรี่เป็นสลัดรวมค่ะก็ใช้มาร์เบอรี่ผลสุกเพิ่งเก็บเช้านี้นะคะคลุกกับน้ำยำเป็นน้ำสลัดค่ะถัดมานะคะก็เป็นก๋วยเตี๋ยวน่องไก่ค่ะน่องไก่แล้วก็มียอดมาร์เบอรี่กับผลมาร์เบอรี่สุกนะคะใส่ในน้ำยำถัดมาอีกอันหนึ่งก็เป็นก๋วยเตี๋ยวเส้นใหญ่นะคะหมักด้วยน้ำคลุกด้วยน้ำมาร์เบอรี่นะคะแล้วก็เอามาทำราดหน้าด้วย
ทะเลนะคะทะเลรวมแล้วก็มีผลมัลลี่สุกนะคะเอามาใส่ในน้ำราดนะคะรสชาติก็จะทำให้มันเปรี้ยวหวานนะคะอีกจานหนึ่งก็จะเป็นสุกี้ค่ะสุกี้นี่เป็นสุกี้หมูหมักน้ำมัลลี่นะคะนี่เราจะหมักไว้ประมาณ1คืนแล้วก็เอามาทำราดหน้าแล้วก็ทำสุกี้นะคะอันนี้เป็นสุกี้มัลลี่เช่นกันค่ะก็มีผลมัลลี่สดที่ทำน้ำซุปส่วนชามสุดท้ายนะคะก็จะเป็นก๋วยเตี๋ยวต้มยำหมูเด้งมัลลี่โดยใช้ผลมังโกลี่กับยอดนะคะยอดมังโกลี่กับถั่วฝักยาวนี่เป็นก๋วยเตี๋ยวต้มยำค่ะ okay. Hello, I'm from England. My name is Mick. I do live here in Payao. We have come here today and we've experienced all the mulberry products from Khun Suchat and we found everything really very good. The food was excellent and all the products that he's selling here just of the very highest quality. We will come back again very soon. In English and in Italian. In Italian. In Italian. No, in English. You want in English? You can. Yeah, but I think it's in Italian. Italian is okay. Yeah, and then I can. Okay. I can tell in English. Allora, il mio nome è Franco Gugiaro, sono un pittore italiano molto famoso. Sono qui da 8 anni in Thailandia. Sono venuto in questo posto meraviglioso, invitato dal proprietario. Il posto è meraviglioso. Il ristorante è bellissimo, i piatti sono meravigliosi, il gelato più di tutto è meraviglioso e sono contento e ringrazio moltissimo per l'invito. In English now. Yes. Okay? English. Well, my name is Franco Gugiaro, I'm an Italian painter. Rather famous, could say, and I've been invited in here from the owner. The place is wonderful, beautiful, and the food was fantastic. The ice cream was top, and I'm very happy to have come here and. I thanks the owner very much, a lot. I'll be okay again. Hello, my name is Walt Simpson from the United States, Denver, Colorado. And we came here today to Chai Cat to see his mulberry farm. Been here many times before, and I really, really like his mulberries. The ice cream is the first time I've had it today, and it's just absolutely great. The food with all the mulberry and the mulberry leaves, excellent. I would more than appreciate anybody that would come out and just try it. Give him a try and you will be back for more, I guarantee you. And would like to thank you very much for today. The meal was just absolutely great and I really appreciate it. Thank you. My name is Roy from Norway. I want to say thank you to the kitchen to make so lovely food. And I can't forget the ice cream, it was stunning. Very high quality ice. And I'm happy you invite me today and show me your lovely farm. And let me go around and have the feeling of the atmosphere and taste your mulberry from the tree. So lovely. And of course, thank you as a headmaster and the wife. I think she's the boss. Thank you. ครับท่านผู้ชมครับเมื่อท่านมาที่นี่แล้วนะครับเดอกองแรที่นี่นะครับ
ก็ไกลจากตัวที่ว่าการอำเภอดอกคำใต้นะครับประมาณ10กว่ากิโลเมตรนั่นเองนะครับเมื่อท่านมานี่นะฮะนอกจากท่านจะได้เยี่ยมชมสวนมอนมันเบอรี่นะครับแล้วท่านสามารถเด็ดลูกสดของมอนเบอรี่จิ้มได้เลยนะครับก็ถือว่าเป็นอรรถรสของการท่องเที่ยวและการมาเยือนที่นี่นะฮะแล้วนอกจากนั้นนะครับทางเลยกองแร่นะครับมันเบอรี่เลยกองแร่ก็ได้พัฒนาตัวผลิตภัณฑ์ก็คือเอาส่วนของมันเบอรี่ไม่ว่าจะเป็นผลมันเบอรี่ใบมันเบอรี่นะครับแล้วก็ส่วนประกอบของมันเบอรี่เนี่ยมาแปรรูปเป็นผลิตภัณฑ์หลากหลายผลิตภัณฑ์ทีเดียวนะครับซึ่งมาที่นี่แล้วนะครับคุ้มสุดคุ้มนะครับคือได้ท่องเที่ยวเชิงธรรมชาติได้องค์ความรู้เกี่ยวกับการปลูกมันเบอรี่แล้วได้ชิมลูกมันเบอรี่สดๆจากต้นแล้วท่านสายะสามารถยังได้อดหล่นสินค้าของฝากของที่ระลึกของที่นี่ไปฝากคนที่บ้านตัวนะครับผมยุทธภูมินามวงนะครับผมรายงานจากสวนมอนมันเบอรี่เดอกองแรตำบลดงสุวรรณบ้านใหม่กองแรอำเภอดอกคำใต้จังหวัดพะเยาครับมาแอวกันนักๆนะครับ